హాయ్ హలో నమస్తే, వెల్కమ్ టు ఎన్ఆర్ఐ టీవీ. ఈ మధ్య కృష్ణాకి వచ్చిన వరదల్లో ఎన్నో ఊళ్ళు మునిగాయి, ఇల్లు పంట పొలాలు నాశనమయ్యాయి. అయితే ఈ వరదలు ముంచెత్తడంపై ప్రభుత్వ అసమర్థత ఉందనే ఆరోపణలు చేస్తుంది టీడీపీ. ముఖ్యంగా కర్ణాటక, మహారాష్ట్ర రాష్ట్రాలు దాదాపుగా జూలై 20 ఆ టైంలోనే ఆంధ్రప్రదేశ్ రాష్ట్రాన్ని వరదలు అధికంగా ఉంటాయి, కృష్ణా ప్రవాహం అధికంగా ఉంటుంది అంటూ హెచ్చరించాయి. జూలై 31న శ్రీశైలంకు వరద పోటెత్తింది. అవుట్ఫ్లో మొదలైంది. ఆగస్టు 3న శ్రీశైలం 854 టచ్ అయిన పోతిరెడ్డిపాడుకు నీళ్లు వదలలేదు. 6వ తేదీకి నీటి మట్టం 866.10 అడుగులకు చేరింది. ఇంకా ఎందుకు విడుదల చేయలేదు అని రాయలసీమ రైతులు ఆందోళనకు సిద్ధమవుతున్నారని తెలిసి ఎట్టకేలకు గేట్లెత్తి 6వ తేదీ 2000 క్యూసెక్కులను, 7వ తేదీన దీనిని 5000 క్యూసెక్కులకు మాత్రమే వదిలారు. తరువాత 15,000కు పెంచారు. 16వ తారీఖు నుంచి మాత్రమే 40,000 క్యూసెక్కులు వదిలారు. కానీ పూర్తి స్థాయి సామర్థ్యం 44,000 క్యూసెక్కులు. అంటే ఆగస్టు 5 నుంచి ఆగస్టు 16 దాకా పోతిరెడ్డిపాడు నుంచి పూర్తి స్థాయిలో రాయలసీమకు నీళ్లు వదలలేదు. ఇక హంద్రీనీవా ప్రధాన ఎత్తిపోతల అయిన మాల్యాల నుంచి 835 అడుగుల లెవెల్లో నీటిని తోడే అవకాశం ఉన్న ఈ నెల 5న 860.90 అడుగుల వద్ద 2 పంపులు ఆన్ చేసి 675 క్యూసెక్కులు ఎత్తిపోస్తున్నారు. నిజానికి 2,500 క్యూసెక్కులను తోడవచ్చు. ఈ వరదలు సడన్ గా వచ్చినవి కావు. 15 రోజుల నుంచి సరైన వాటర్ మేనేజ్మెంట్ చేస్తే రాయలసీమకు మరో 30 టీఎంసీ దాకా నీరు తీసుకువెళ్లే అవకాశం ఉండేది. ప్రకాశం బ్యారేజ్ కింద లంకలు కూడా మునిగేవి కావు. ఇంత పెద్ద వరద వచ్చినా రాయలసీమకు కేవలం 26.35 టీఎంసీలు మాత్రమే తీసుకువెళ్లారు. శ్రీశైలం జలాశయం నుంచి ఒక కర్నూలులోని ప్రాజెక్టులోనూ 42.8 టీఎంసీలను నింపే అవకాశం ఉంది. కడప, అనంతపురంలో రిజర్వాయర్లు కలిపితే 85 టీఎంసీలు నిల్వ చేయవచ్చు అన్నది తెలుగుదేశం పార్టీ వాదన. అందుకే ఈ విషయంలో టీడీపీ తీవ్ర ఆగ్రహం వ్యక్తం చేసింది. కేవలం అమరావతి టార్గెట్ గా అటు రాయలసీమకు నీళ్లు మళ్లించక ఇటు సముద్రంలోకి ఒకేసారి వదిలి లంకలు ముంచారని ఆరోపిస్తోంది. అందుకే ఈ విషయంపై ప్రజలకు చెప్పడానికి ప్రభుత్వం ఏ విధంగా కుట్ర పన్నిందనే అంశంపై చంద్రబాబు పవర్ పాయింట్ ప్రెజెంటేషన్ ఇవ్వనున్నారు. ఈ రోజు రేపట్లో చంద్రబాబు ఈ అంశంపై పూర్తి వివరాల్లో ప్రజల ముందుకు వచ్చి వివరించనున్నారు. ఇదే కనుక జరిగితే వైసీపీ ప్రభుత్వంకి ఇదో మంచి దెబ్బ అని చెప్పుకోవచ్చు. మరి ఈ విషయంలో మీ అభిప్రాయాలను కామెంట్స్ రూపంలో మాకు తెలియజేయండి. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే మా ఛానల్ ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.